소라야, 배변패드 새로 샀어. 맘에 들어? 괜찮아? 소라야, 일로 와봐. 나 일로 와봐. 왜 자꾸 거긴 안거지? 자, 소라야. 원래 배변패드 올라가있어. 앉아. 소라, 앉아. 어, 옳지. 자꾸 새 배변패드가 더 마음에 들어? 응? 향도 좋지? 냄새도 나고, 소라야. 소라야, 새로운 패드가 포신하게 마음에 들어? 자꾸 절로 안가네, 원래 쓰던거. 기존에 거 마음에 안들어? 응그, 올라갔다. 소라야? 소라 배고파? 배변패드도 다 찍었으니까 밥 먹을까? 그래용. 빠잉. 다행히. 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 다행히.